އައްސަލާމު ޢަލައިކުމް. ވިޒިޓް ދަރަވަންދޫ ފުޓްސަލް ފިއެސްޓާ އަދި 16 އަހަރުން ދަށުގެ މި މުބާރާތުގަ މިހާރު މިއޮތީ ފޯރިގަދަ ހިސާބަކަށް އާދެވިފަ. މުބާރާތުގެ ސެމީ ފައިނަލަށް ދިޔުމުގެ ފުރުސަތު ހަނިކޮށް އޮތް ދެ ޓީމު މެޗު ކާމިޔާބުކޮށް، މުބާރާތުގެ ސެމީއަށް ދިޔުމުގެ މަގު ތަނަވަސްކުރި. ޓީމް ދޮންފަން އަދި ކަމަދޫ މި ހޯދި މޮޅާއެކީގަ މި ދެވަނަ މެޗު ކާމިޔާބުކޮށް، މުބާރާތުގެ ސެމީއަށް ދިޔުމުގެ އުއްމީދު މި ހޯދީ. މިގޮތުން މާޅޮސް ޓީމާ ވާދަކޮށް، 4-3ކުން މެޗު ކާމިޔާބުކޮށް، ދޮންފަން މިވަނީ އެމީހުން ސެމީގެ އުއްމީދު ދަމަހައްޓާ. ފުރަތަމަ މެޗުގަ ބަލިވެފަ އޮތުމާ އެކީގަ ދެވަނަ މެޗުގަ އެމީހުން މާޅޮސް ޓީމާ ދެކޮޅަށް ނިކުތީ ފުރުސަތު ތަންކޮޅެއް ހަނިކޮށް އޮވެގެން. މެޗުން ބަލިވެއްޖެ ކަމަށް ވާނަމަ ކަޓާ ހާލަތުގަ އޮތީ. މެޗަށް ބަލާއިރުގަ މެޗުގަ ދޮންފަން ޓީމު ސްކޯ ކުރި ގޯލްތަކަށް ބަލާއިރުގަ މުހައްމަދު އަލްސާން އެއް ގޯލް ކާމިޔާބު ކުރި. އަދި ހަމައެއާއެކީގަ ހުސެން ޒިޔާން އަހްމަދު މި މެޗުގަ ދެ ގޯލް ކާމިޔާބު ކުރި. އަދި ޔުއާން ޔޫސުފް އަލީ މެޗުގަ އެއް ގޯލެއް ކާމިޔާބު ކުރި. މާޅޮސް ޓީމަށް ބަލާއިރުގަ އެމީހުންގެ ތިން ގޯލް ކާމިޔާބުކޮށްފަ މިއޮތީ އަހްމަދު ޝާން ޝިހާބް އަދި އޭގެ އިތުރުން އަލީ މަހީލް މުހައްމަދު. މި ނަތީޖާއެކީގަ އެމީހުންނަށް މުބާރާތުގެ ސެމީ ފައިނަލް ގްރޫޕް ސްޓޭޖް ފަހު މެޗު ކަނޑައެޅިގެން ދާނީ. ގްރޫޕް ސްޓޭޖުގެ ތިން ޓީމު މި ހިމެނޭ، ތިން ޓީމު ކޮންމެ ޓީމެއް ކޮންމެ ޓީމަކާ ވާދަކޮށް ނިމޭއިރުގަ ސެމީ ފައިނަލް ޔަގީންވެގެން ދާނީ. ދެން ސެމީ ފައިނަލުން ފުރުސަތު ގެއްލޭ ޓީމަކަށް ގެއްލިގެން ދާނީ ހަނި ގޮތަކަށްކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެން ގިނަ ކުޅުންތެރިން އިންޖަރީ ވެފަ ހުރުމާ އެއްކޮށް ދެން ރަނގަޅަކަށް އަސްލު ރެޑީ ވާން ޖެހޭވަރަކަށް އަސްލު ރެޑީ ވެވުން. އެކަމު ކުޅުމުން އަދިވެސް އެކަމެއް ނުވެފަ. އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތާގަ ހުރިހާ މެޗެއް ނަގާން ދެން ތަށި ނަގާނެ ކަމަށް. މުބާރާ ވަރަށް ރަނގަޅަށް އަސްލު ބާއްވާކަމަށް ފާހަގަކުރޭ. ދެން ސާވިސްއާ އެއްޗިހިވެސް ބަލަންޏާ އޯވަރޯލްކޮށް ވަރަށް ރަނގަޅު ހަމަ. އަނެއްކޮޅުން ކަމަދޫ ފުރަތަމަ މެޗުގަ 3-2ކުން ހިތާދޫ އަތުން ބަލިވެފަވާތީވެ އެމީހުން ދެވަނަ މެޗަށް ހަމަ ކިހާދޫއާ ދެކޮޅަށް ނިކުތީ މެޗުން މޮޅުވާން ޖެހޭ މެޗެއްގަ. މި މެޗު ވެގެން ދިޔައީ މުބާރާތުގެ މިހާތަނަށް ފެނުނު އެންމެ ފޯރިގަދަ އެއް މެޗަށް. 2-2ކުން އެއްވަރުވާން ދިޔަ މެޗުގެ ފުރިހަމަ ވަގުތު ހަމަ އިތުރަށް ރެފްރީ އިތުރު ވަގުތުގެ ގޮތުގަ ކުޅުނު ވަގުތުގެ ތެރޭގަ ކާމިޔާބު ކުރި ގޯލާއެކީގަ މެޗު 3 ޕޮއިންޓް ހޯދާގެން އުފާވެރި ފުރިހަމަ މޮޅެއް ކަމަދޫ މި ހޯދީ. މެޗުގަ މުޅިން ވެސް ލީޑު ހޯދީ ކަމަދޫ ޓީމުންކަން ފާހަގަކުރަން. ކަމަދޫގެ ގޯލްތަކަށް ބަލާއިރުގަ ހުސެން ލޫތު އަބްދުﷲ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ ދެ ގޯލް ކާމިޔާބު ކުރި. އޭގެ އިތުރުން އަހްމަދު އައިކް އެއް ގޯލް ކާމިޔާބު ކޮށްދިނީ. ކިހާދޫ ޓީމަށް ބަލާއިރުގަ އެމީހުންގެ ދެ ގޯލް ޔުއާން ބިން މައުރޫފް އާދަމް ކާމިޔާބު ކޮށްދިނީ. ނަމަވެސް ކިހާދޫއަށް އަދި މުބާރާތުގެ ސެމީގެ ފުރުސަތު އޮންނާނެ. އެމީހުން ދެން އޮތް މެޗުގަ ވާދަކުރަން ޖެހޭނީ ހިތާދޫއާ. އަދި ހަމައެއާއެކީގަ މާޅޮސްއަށް ފުރުސަތު އޮތީ ކުރިއަށް އޮތް މެޗުގަ ދަރަވަންދޫ އަތުން ކާމިޔާބު ހޯދައިގެން. އަސްލު އެންމެންގެ މަސައްކަތް އެންމެ ގިވް އަޕް ނުކޮށް ކުޅުނީމަ ދޯ. އިތުބާރު ކުރި ހަމަ ޓީމް އެންމެންނަށް ފަހު ވަގުތާ ޖެހެންދެން. އަސްލު ވަރަށް ރަނގަޅު މުބާރާތެއް މި. އެއްކަ ޓެލެންޓް ނުފެންނަ ކުދިންނަށް އެ ޓެލެންޓް ދައްކާލަން ދޯ. ރަނގަޅު މުބާރާތެއް.